大家好，上個星期同大家一齊學習咗訴衷情嘅上片內容。喺學習下片之前，我想請同學欣賞一首訴衷情嘅歌曲。當年萬里覓封後，匹馬數兩州，關河夢斷何處？趁安舊，雕酒。忽未滅，鬢先秋，淚空留此生誰料？心在天山深老滄州。忽未滅，鬢先秋，淚空留此生誰料？心在天山深老滄州。忽未滅，鬢先秋，淚空留。鬢指嘅係近耳朵兩旁嘅頭髮，秋指嘅係衰白。今人還未被消滅，如今嘅自己兩鬢已經衰白，憂國憂民嘅眼淚只能夠白白流去。忽未滅，表達咗作者功業未成嘅遺恨之情。鬢先秋，表達咗作者壯志難酬嘅沉痛之情。淚空流，寫明咗作者內心嘅失望同埋痛苦。此身誰料，心在天山，身老滄州。天山喺呢度指嘅係邊疆，即係抗敵前線，而滄州指嘅係陸游晚年嘅居處。現實同理想嘅反差係如此之大，誰能料到一身抗金，志在恢復中原，時刻為國家奔赴戰場嘅人，最後會落得個罷官回鄉、終老孤村嘅下場？訴衷情嘅呢一首詞，回顧咗詞人當年戍守涼州，希望通過恢復中原、報效祖國而建功立業嘅往事。如今壯志未酬，卻已年邁體衰，反映咗作者晚年悲憤不已、念念不忘國事嘅愁苦之情。跟住落嚟，請大家跟我哋一齊讀。忽未滅，鬢先秋，淚空流。此身誰料，心在天山，身老滄州。今晚請同學返屋企同屋企人分享一次，並簽署第24頁嘅分享表。再見。